저는 이제 조금 조용한 노래 하였으니까 우리 어릴 때 형님들 이렇게 해변 따라가면 형님들 항상 부른 노래가 있었어요. 남해 선배님의 영원한 친구. 정말이야. 바로 나는 맴돌아. 좀 신나게 내가 영주하고 승윤이 기타를 좀 도와달라고. 다 같이? 셋이서? 노래. 이거 뭐야? 세시봉. 세시봉이네. 서로 다 같이 웃으면서 이라는 가사가 있잖아요. 그래서 같이 다 불러주시면. 여러분들 기타 많이 터주세요, 제가. 원, 투, 쓰리, 포. 파란 하늘 맴도는 비둘기 날개처럼. 우리들의 마음은 하늘을 날아가요. 서로 다 같이 웃으면서. 밝은 내일의 꿈을 키우며 살아요. säwen'아이 тот anomaly modo. 라니이 souvenoma combination. 울산实ley. 일부 싸움이 받은 다음 관계에lines gameplay. 영원한 친구. 오! 행복한 마음. 정말이 saud. 즐거운 인생. 예! 에헤리데이込 aqueles. 오, 영원한 친구 오, 행복한 마음 오, 즐거운 인생 예! 오랫! 한 번 더 해요! 오, 같이! 영원한 친구 이 춤도 해주세요! 오, 행복한 마음 오, 즐거운 인생 마이크가 이쪽에, 마이크가 이쪽에 있었어야 되네 그래, 이게 여기에 보니까 다 가려가지고 그리고 무진이가 마이크 이걸 잘 못한다 보니까 이런 걸로 최대한 이거 안 가리는 상태야 그래도 정리되지 않은 영원한 친구였습니다 네, 좋습니다 이런 노래는 진짜 몇 시간도 부를 수 있겠다 아, 정말 아멘